హాయ్ ఫ్రెండ్స్, ప్రజెంట్ అనంతపూర్ PTC ప్రైవేట్ దగ్గర మనం ఇక్కడ ఉన్నాము. చూడొచ్చు ఇక్కడ ఈరోజు అప్డేట్ ఏమనేది ఇక్కడ అప్డేట్ ఇస్తాను. ఇక్కడ స్లాబ్ అంతా వేసినారు, స్లాబ్ కంప్లీట్ అయిపోయింది, క్యూరింగ్ చేస్తున్నారు. వేడలకి ఫ్రెండ్స్, రైల్వే ఫ్లైఓవర్ పైన అయితే స్లాబ్ అయితే అటు సైడ్ ఇటు సైడ్ రెండు సైడ్లో మనకు కంప్లీట్ అయిపోయింది. చూడొచ్చు ఇది లోపల అండర్ పాస్ ఇదే వచ్చేది, అండర్ పాస్కి వచ్చేది పారా. చూడొచ్చు ఇంకా అటు సైడ్ ఇటు సైడ్ సైడ్ వాల్ ఒకటే ఉండదు మనకి. సైడ్ డివైడర్స్ ఒక్కటే పెండింగ్ ఉంది. ఆ వర్క్ జరుగుతుంది అవతల యువతల. స్లాబ్ అయితే క్యూరింగ్ అయిపోయింది. ఫ్రెండ్స్, చిన్న రిక్వెస్ట్, వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నేనేదైనా కొత్త వీడియో చేస్తే మీ ఛానల్ నోటిఫికేషన్ రూపంలో వస్తుంది. ఇదైతే క్యూరింగ్ మొత్తం చేసేసినారు. చూడొచ్చు ఇప్పుడు ఖచ్చితంగా ఎగ్జాక్ట్ మనము రైల్వే ట్రాక్ పైన ఉన్నాము. రైలు కూడా వస్తుంది చూడండి. ఇదైతే ఎందుకో రోడ్డు చాలా వెడల్పుగా ఉంది. మామూలుగా గిడర్స్ వేరే, ఇది వేరే, చాలా వెడల్పు ఉంది. చూడొచ్చు ఇక్కడ సేఫ్టీకి మనకి రైలు వచ్చినా కూడా ఈ వాల్ అనేది హైట్ ఉంటుంది. చూడొచ్చు ఎందుకంటే ఎవరన్నా బీడీలు సిగరెట్లు తాగి ఇక్కడ రైలు మీదకి వేయకోకుండా ఈ వాల్ అవతల రెండు పక్కల వాల్ అనేది చాలా హైట్ కట్టినారు. మనకు రైల్వే గిడ్డర్స్ ఎక్కడెక్కడ యాటలకు ఉన్నాయో స్టీల్ గిడ్డర్స్, ఇదంతా వాల్ హైట్ ఎక్కువ కట్టినారు. కాకపోతే ఇంకా కాంక్రీట్ అనేది వేయలేదు. చూడొచ్చు ఆ పక్క ఈ పక్క ఆపోజిట్ రెండు ఒకటే కానీ రైలు వచ్చినప్పుడు హైట్ కట్టినారు. ఇదే చూడొచ్చు దుంకుతారు. ప్లస్ బీడీలు సిగరెట్లు తాగినా కూడా పడుకోకుండా. మనకి ఎక్కువ టైం బీక్కున్నదంటే ఈ వర్కే. ఒక ఐరన్ వస్తాయి ఇక్కడ మనకి, స్లాబ్కు సేక్ కాకుండా ఐరన్ అన్నిటి వస్తాయి మనకి. ఇదే ఎక్కువ. ఇక్కడ చూడొచ్చు ఇది ఎక్స్ట్రా స్లాబ్ ఎక్స్ట్రా ఇక్కడ ఒక 5 అడుగులు ఎక్స్ట్రా ఉంది ఇక్కడ. చూడొచ్చు మనకి కింద అండర్ పాస్ పనులకు వచ్చి అక్కడ కనిపిస్తున్నాయి కదా, ఆ డమ్మీలన్నీ మొత్తం అన్నీ అండర్ పాస్ కింద ఫ్లైఓవర్ కిందకి వస్తాయి. ఇక్కడ కూడా సిమెంట్ పలకలు మొత్తం కొట్టేసినారు ఇవి. చూడొచ్చు మళ్ళీ రైట్ సైడ్ వచ్చి మనకి సైడ్ వాల్ అనేది వేసినారు. చూడొచ్చు అదా కాంక్రీట్ వేయలేదు, వేసినట్లున్నారు. అటు సైడ్ కూడా అయిపోయింది. చూడొచ్చు ఇది ఇంక క్యూరింగ్ అయిపోయినట్లే. ఇంకా కొద్దిగా ముందుకు వెళ్ళి చూపిస్తాను. మనకి ఐరన్ రాడ్లు ఏమైనా పెట్టినారే ముందర. ఇక్కడ ఐరన్ రాడ్లు వస్తాయి. ఐరన్ రాడ్లు పెట్టినారు లేదో చూద్దాం ముందరికి పోయి. పెట్టినారు ఇక్కడ. చూడొచ్చు క్యూరింగ్ కూడా చేస్తున్నారు. అంటే ఫస్ట్ మనకి ఈ బ్రిడ్జి లెఫ్ట్ సైడ్ ఓపెన్ కాదు, మనకి రైట్ సైడ్ ఓపెన్ అవుతుంది. సాయంత్రం పూట మొత్తం అంతా వాకింగ్ చేస్తున్నారు. నిన్న ఒక వీడియో పెట్టాను ఇక్కడ. చూడొచ్చు మీరు, అది కూడా ఎండ్ స్క్రీన్లో ఐకార్లు ఇస్తాను. ఓన్లీ అండర్ పాస్ బ్రిడ్జి అప్డేట్ మాత్రమే దాంట్లో ఇస్తున్నాను. చూడొచ్చు మొత్తానికైతే అన్నీ అయిపోలేదు. ఇవి ఐరన్వి మనకి పెండింగ్ ఉంటాయి, మధ్యలో ఆడ కూడా పెండింగ్ ఉంటాయి. చూడొచ్చు నడిబంక్ కథ అయితే అప్డేట్ అయితే ఈరోజు ఇలేను. నడిబంక్ది సపరేట్ వీడియోకి అప్డేట్ ఇస్తాను. ఇంకా సెట్ చేస్తున్నారు అవన్నీ. ఇక్కడ చూడొచ్చు సెట్ చేస్తున్నారు అవన్నీ. గ్రౌండ్ ఫుల్. ప్రజెంట్ సిచ్యువేషన్ అయితే ఇలా ఉంది. ఈ మాత్రం రెడీ అయింది. అప్పుడే నెలకే ఓపెనింగ్ అంటున్నారు. ఇంకా చాలా వర్క్ ఉంది. ఒక 4 నెలలు 3 నెలల పైన
వర్క్ ఉంది, ఇంకా అప్పుడే ఓపెనింగ్ అంటున్నారు. చూడొచ్చు ఇంకా కాలువ అయితే ఫస్ట్ రోడ్డు, సెకండ్ రోడ్డు, కాలువ అనేది పెండింగ్ ఉంది. హోటల్ కల్లా చూడొచ్చు మీరు, అక్కడ కనిపిస్తుంది, అక్కడంతా పెండింగ్ ఉంది మొత్తం అంతా. ఇక్కడైతే వాల్ అయితే హైలైట్. ఎప్పుడైనా రైల్వే ట్రాక్ల పైన వాల్ మాత్రం ఇట్లా హైట్ కడితేనే బాగుండదు. దాదాపు 7 అడుగులు వస్తుంది వాల్. అది మనకి ట్రైన్ పోతుందా లేదా అనేది కూడా మనకు తెలియదు. 7 అడుగుల పైన వస్తుంది. చూడొచ్చు. ఫస్ట్ లెఫ్ట్ సైడ్ ఓపెన్ అవుతుందా, రైట్ సైడ్ ఓపెన్ అవుతుందా బ్రిడ్జ్ అనేది కింద కామెంట్ చేయండి, నేను తెలుసుకుంటాను. అప్పుడే చాలామంది రేపే ఓపెనింగ్ అన్నట్ల వీడియోలు పెడుతున్నారు. ఇక్కడ చూడండి ఎంత పని ఉంది. చూడొచ్చు, ఈ 7 అడుగుల హైట్ ఉంది ఇది. ఆ సైడ్ చూస్తాం. బ్రిడ్జ్ చూడడానికి అయితే చాలా మంది వస్తున్నారు. బిల్డింగ్ వారు చూద్దాం, బిల్డింగ్ వారు ఎట్లుందనేది. ఈ బిల్డింగ్ వారు ఇంతే, మనకి పార్కింగ్ టైల్ కూడా వర్క్ అంతా అయిపోయింది కింద. చూడొచ్చు, ఇక్కడ చూస్తాం. ఇక్కడ చూడండి, ఇక్కడ అండర్ పాస్ పనులకు ఉపయోగించినారు కదా, ఎన్ని నీళ్ళు నిలబడినాయి చూడండి. అటు చూడండి, పిల్లలు ఎంతమంది వచ్చినారు చూసేదానికి. ఇంకా స్లాబ్ అయితే పీకేలేదు, స్లాబ్ అట్లే ఉంది, 2 దానికి అట్లే ఉంది. ఇది ఒక పర్యాటక కేంద్రంగా అనుకోవచ్చు. ఎంతమంది వచ్చినారు చూడండి చూసేదానికి జనాలు. ఫ్రెండ్స్, ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నేను ఏదైనా కొత్త వీడియో చేస్తే మీ ఛానల్ నోటిఫికేషన్ రూపంలో వస్తుంది. దాదాపు ఒక 25 అడుగులు లోతుంది అది. జనాలు అయితే భారీగా వస్తున్నారు చూసేదానికి. సో ఈ రోజుకి ఇంతే అండి అప్డేట్. మరొక మంచి వీడియోతో కలుస్తాం. థ్యాంక్ యూ.